봅시다. 와, 이건 뭐, 야, 때깔 나네요. 사과나무 장작에 숯을 만들어서요. 야, 양다리도 걸치면 안 되는데 이거 양다리 굽고 있네 이거. 아유, 안녕하세요. 아, 우리 여기 블루베리 농장의 우리 최강우 사장님입니다. 우리 한국인으로서 이 블루베리 농장을 중국에서 가장 크게 하시는 분인데요. 우리 최강우 사장님과 우리 사모님 한번 인사 한번 해주세요. 네, 안녕하세요. 야, 진짜 오늘 저희들 친구들 초청해 주셔가지고 뭐 온갖 음식을 다 주셨는데 지금 이거 또 고기까지 굽고 계시죠? 아, 바베큐. 예, 한번 봅시다. 와, 이건 뭐, 야, 때깔 나네요. 이것도 사과나무 장작으로. 아, 요게 지금 밑에가 지금 사과나무 예. 장작으로 만든 숯. 예. 야, 이게 사과나무 장작으로 만든 숯이랍니다. 와, 대단하십니다. 오늘 초청해 주셔서 고맙습니다. 아유, 예, 감사합니다. 맛있게 드십시오. 네, 맛있게 드십시오. 야, 이거 여러분들 이게 지금 사과나무 장작에 숯을 만들어서요. 야, 양다리도 걸치면 안 되는데 이거 양다리 굽고 있네 이거. 야, 이거까지 이렇게 또 제작을 하셨네요. 와, 이거 정말 대단하시네. 이렇게 와, 소리가 내린 것 같이 이거 보세요. 와. 이거 진짜 대단한 겁니다. 이거 보시죠. 자. 와. 자, 선배님 안녕하세요. 대남입니다. 아, 오늘 이렇게 산동성 옌타이에 우리 그 숨은 아주 귀하신 그 한국 분이 계시는데 저희들 친구들이거든요. 우리 그 최강우 사장님이라고 전 중국에서 블루베리 농장을 엄청 제일 크게 하시는 분입니다. 한번 인사 한번 하시죠. 우리 네, 안녕하세요. 조홍입니다. 농장에 초대받아서 오늘 또 맛있는 음식 맛있게 한번 또 친구들하고 먹어보도록 하겠습니다. 고맙습니다. 네, 감사합니다. 자, 이거 돼지고기 삼겹살로 한 요리랍니다. 중국 요리. 여기네요? 와. 하우츠. 제시. 이거는 무슨 이건 저 농촌닭입니까 이거? 여기 아까 여기서 기르는 거. 와. 양다리 부는데. 와. 아, 거기서. 와. 맛있게 되겠다. 매워. 아니, 겨자를 찍어서. 그러니까. 오주의라고. 그래요? 뭐라고 그러지? 오주의. 천천히 잡수는데 아직 메인 안 나는데. 그래요? 네. 이거 메인 양다리. 야. 먹방. 와. 열무입니다. 열무예요? 아닙니다. 쑥갓입니다. 쑥갓입니다. 아, 쑥갓. 열무가 아니죠. 자, 이거 와. 쑥갓 맞네요. 젓가락을. 야, 이거 뭐 석화가. 오유. 야. 그럼 여기 석화에다가 제가
찍어서. 아, 대박입니다, 대박. 또 석가가 또 맞습니다, 이거. 한번 써봐요. 아, 기가 막히다, 기가 막히다. 야, 여기 그러면은 우리 한국식으로 요 마늘 좀 넣고요. 마늘 한 2개 넣고, 그 다음에 요 고추, 예, 고추. 아니, 그거 같네, 그거 뭐지? 자, 한번 먹어보세요. 먹어보겠습니다. 와. 어떻게 먹는다고? 되게 맛있겠다. 오, 맛있겠다. 우와. 맛있겠다. 오! 와! 야, 이 양고기 보세요, 이거. 자, 이거 찌라나고, 이거 중국식 양념이거든요. 자. 와! 중국수. 아, 이게, 그 사과나무 수술해서 그런지 향이 사과나무 냄새가 나요. 마늘 넣고, 자, 고추. 손님 올 때마다 신선한 양다리를 좀 새벽에 이게 양다리죠, 양다리. 와가지고 아무 소금이 안 들어서 오리지널 삽니다. 컵땡이 더 맛있죠? 아, 그래요? 훨씬 맛있어. 아, 뭐 진짜 컵땡이 안 좋네. 지난번에는 네. 술이 좋아 친구가 좋아 싫다는 사람은 없어 너도 한번 해보고 나도 한번 해본다 언제나 사랑하고 있어요 오늘 초대해주신 우리 최강호 부회장님께 무한한 감사를 드리고 늘 우리에게 비타민과 같은 웃음과 또 희망을 또 기쁨을 주시는 우리 김정우 수석님 감사드리고 연대 버팀목같이 늘 저희들을 인자하는 웃음으로 맞이해주시는 우리 오광훈 고모님 고맙습니다. 자, 그리고 늘 수고하시는 권지영 사무총장님까지 감사합니다. 언제나 내겐 오랜 친구 같아. 야, 이게 마라 저건데. 음악 음식 자, 이제 닭백숙으로 만든 닭죽 마무리. 자. 오, 좋아요.
평소에 일이 안 됐습니다. 오늘 위에 상주와 이러고